మీరు గమనించారా? దోమలు కుడితే కాకుండా ముందుగా మన చెవికి దగ్గరగా గింగురుమంటాయి. కానీ ఎందుకు ఇది కేవలం శబ్దం కాదు. దీని వెనుక ఒక షాకింగ్ సీక్రెట్ ఉంది. దోమలు శబ్దం చేయడం వెనుక అసలు సీక్రెట్ ఏంటో తెలిస్తే షాక్ అవుతారు. ఇల్లు, ఆఫీస్ పరిసరాల్లో నీరు చేరకుండా జాగ్రత్తలు తీసుకోవాలి. ఎందుకంటే దోమలు నిలిచిన నీటిలో గుడ్లు పెడతాయి. దీంతో దోమల బెడద పెరుగుతుంది. మలేరియా, డెంగ్యూ వంటి ప్రాణాంతక వ్యాధులు దోమల ద్వారా వ్యాపిస్తాయి. దోమలు రాకుండా ఇల్లు, కార్యాలయం పరిసరాలను పరిశుభ్రంగా ఉంచుకోవాలి. ఇల్లు, ఆఫీస్ పరిసరాల్లో నీరు చేరకుండా జాగ్రత్తలు తీసుకోవాలి. ఎందుకంటే దోమలు నిలిచిన నీటిలో దోమలు గుడ్లు పెడతాయి. దీంతో దోమల బెడద పెరుగుతుంది. అలాగే దోమ కుట్టిన తర్వాత ఏవైనా భిన్నమైన లక్షణాలు కనిపిస్తే వెంటనే వైద్యులను సంప్రదించాలి. ఇంట్లో దోమలు ఉండటం సర్వసాధారణం. దోమకాటు తర్వాత మానవ శరీరం ఎలా స్పందిస్తుందో మరియు దోమలు సూ అనే శబ్దాన్ని ఎందుకు చేస్తాయో మీకు తెలుసా? చర్మంపై పెద్ద ఎర్రటి మచ్చలు కనిపిస్తాయి. దోమకాటుకు గురైనట్లయితే ఆ ప్రాంతాన్ని సబ్బు మరియు నీటితో కడగాలి. అప్పుడు వాపు మరియు దురద తగ్గడానికి కనీసం 10 నిమిషాల పాటు ఐస్ ప్యాక్ ఉంచండి. దోమలు శరీరంపై కాటు వేసిన ప్రదేశంలో కుట్టినప్పుడు సూ అనే శబ్దం వస్తుంది. అంతేకాక దోమకాటు తర్వాత మొదటి విషయం దురద. మీరు మచ్చను గీసినట్లయితే అది ఎర్రగా మారుతుంది. మగదోమలు ఎప్పుడూ కుట్టవు లేదా వ్యాధిని కలిగించవు. ఆడదోమలు మాత్రమే మనుషులను, జంతువులను కుడతాయి. వారి రక్తాన్ని పీల్చుకోండి. ఆడదోమ రక్తం పీల్చకుండా గుడ్లు పెట్టదు. మరో మాటలో చెప్పాలంటే ఆడదోమ మానవ రక్తాన్ని గ్రహించకపోతే గుడ్లు పెట్టదు. అందువల్ల ఆడదోమ మానవులకు మరియు జంతువులకు అనేక రకాల వ్యాధులను ప్రసారం చేయడానికి బాధ్యత వహిస్తుంది. దోమ రక్తాన్ని పీల్చడానికి సూది లాంటి స్టింగర్ని ఉపయోగించి చర్మాన్ని కుట్టిస్తుంది. ఇది చర్మంలోకి లాలాజలాన్ని విడుదల చేస్తుంది. దోమ కుట్టిన వెంటనే మానవ శరీరం లాలాజలాన్ని నిరోధించడం ప్రారంభిస్తుంది. దీని కారణంగా దోమలు కుట్టిన ప్రదేశం తరచుగా నొప్పి మరియు దురదగా మారుతుంది. మీకు మా వీడియోస్ కనుక నచ్చినట్లయితే ఇలాంటి మరెన్నో విషయాలు తెలుసుకోవాలనుకుంటే డూ సబ్స్క్రైబ్ టు సమాజం ముచ్చట్లు.